މާތް އިސްލާމް ދީނާ ޤައުމަށްޓަކާ ހިނގާށޭ ދާން މި ޖާނު ދޭން. މި ޤައުމުގަ ވޭ އަޒުމް، މި ޤައުމުގަ ވޭ ބިރު، މި ޤައުމުގަ ވޭ މި ހިތްވަރާއި ހިންމަތާއި މިންނަތު. ޙައްޤަށާއި އުންމަތަށް ފިދާވާ ދަރީން. އައްސަލާމް ޢަލައިކުމް. އަހަރުމެން މިއަދު މި ދަސްކުރަނީ ދިވެހި ބަހުގަ ލަފްޒުތައް މައިގަނޑު އަށް ގޮތަކަށް ގިންތިކުރާ ގޮތް. މިއީ ބަސް ރީތިކޮށް ލިޔަން އަދި ވާހަކަ ދައްކަން ދަސްކުރާއިރު ވަރަށް މުހިއްމު އަށް ބައި. ހިނގާ އަވަހަށް މި ބައިތަކަށް ވަކިވަކިން ބަލާލަމާ. މި އަށް ބަޔަކީ އެކެއް ނަން، ދޭއް ކަން، ތިނެއް ނަން އިތުރު، ހަތަރެއް ކަން އިތުރު، ފަހެއް މަސްދަރު، ހައެއް ނަން އިތުރުގެ ނަން، ހަތެއް އިތުރު، އަށެއް އަކުރު. އެކެއް ނަން. ނަމަކީ ސަރަހައްދާއި، އެއްޗެއްގެ ނަމާއި، މީހެއްގެ ނަމާއި، މަގާމާއި، އެނޫންވެސް އެއްޗެއްގެ ނަން. މިސާލު، މާލެ، ޑައިރީ، ފޮތް، އަންހެނުން، ފިރިހެނުން. ފުރަތަމަ ކަމަކީ ނަން. މިސާލަކަށް، މާލެ އަކީ ތަނެއްގެ ނަމަކަށް ވުމާއި، ފޮތް އަކީ އެއްޗެއްގެ ނަމަކަށް ވުން. މިއިން ކޮންމެ ލަފްޒަކުން ވެސް މީހަކު، ތަނެއް ނުވަތަ އެއްޗެއް ސީދާ އަންގާދޭތީ މިއީ ނަން. ހިނިތުންވެ ހުރި ކުއްޖެއް ޕާކުގަ ބޯޅަ ކުޅެނީއޭ. މި ޖުމްލާގަ ހިމެނޭ ބައިތަކަށް ބަލާއިރު، ހިނިތުންވެ ހުރި، މިއީ ނަން އިތުރު، ކުއްޖާގެ ހާލަތު ސިފަކޮށްދިނުން. ކުއްޖެއް، މިއީ ނަން. ޕާކުގަ، މިއީ ނަން އަދި އަކުރު. ބޯޅަ، ނަން. ކުޅެނީއެވެ، ކަން. ދޭއް ކަން. ކަމަކީ ކަމެއް ކުރާކަން ނުވަތަ ހިނގާކަން ދައްކުވާދޭ ލަފްޒުތަކެއް. މިސާލަކަށް، ކައްކަނީ، މަސްބާނަނީ، އުދުހެނީ، ކުޅެނީ. މިސާލަކަށް، ކައްކަނީ ނުވަތަ ކުޅެނީ ބުނުމުން ކާކުކަން އެނގުމުގެ އިތުރުން، އެކުރާ ހަރަކާތް ނުވަތަ މަސައްކަތް ސާފުކޮށް ފެންނަން އަންނާތީ މިއީ ކަން. ހުދުކުލައިގެ ދޫންޏެއް އުޑުމަތީގަ އުދުހެނީއެވެ. މި ޖުމްލާގަ ހިމެނޭ ބައިތަކަށް ބަލާލާއިރު، ހުދުކުލައިގެ މިއީ ނަން އިތުރެއް. ދޫންޏެއް، މިއީ ނަން. އުޑުމަތީގަ، މިއީ ނަން އަދި އަކުރު. އުދުހެނީއެވެ، މިއީ ކަން. ތިނެއް ނަން އިތުރު. ނަން އިތުރަކީ ނަމަކަށް އިތުރު ފުރިހަމަ ކަމެއް ގެނެސްދޭ ނުވަތަ ނަމެއްގެ ސިފަ ބަޔާންކޮށްދޭ ބަސް. މިސާލަކަށް، މީރު އާފަލެއް، ރީތި މަހެއް، ދިގު ރުކެއް، ކަޅު ބުޅަލެއް، ބޮޑު ގެއެއް. މިތާ އާފަލެއް ނުވަތަ މަހެއް މި ބުނާ ނަމުގެ ސިފަޔަކީ ކޮބާކަން؟ މާނައަކީ މީރު ނުވަތަ ރީތިކަން ބުނެދިނުން. އެ ނަމުގެ މާނަ މާ ފުރިހަމަކޮށްދޭތީ މިއީ ނަން އިތުރު. އަލީ މީރު އާފަލެއް ކަނީއެވެ. މި ޖުމްލާގަ ހިމެނޭ ބައިތަކަށް ބަލާއިރު، އަލީ މިއީ ނަމެއް، މީރު މިއީ ނަން އިތުރެއް، އާފަލެއް މިއީ ނަމެއް، ކަނީއެވެ، މިއީ ކަމެއް. ހަތަރެއް ކަން އިތުރު. ކަން އިތުރަކީ ކަމެއް ހިނގި، ހިނގާނެ، ހިނގާ، ނުވަތަ ހިނގާފާނެ ކަމަށް އިތުރު ސިފައެއް ނުވަތަ ބަޔާނެއް ގެނެސްދޭ ކޮންމެ ބަހެއް. މިސާލަކަށް، އަވަހަށް، މަޑުމަޑުން، ބާރަށް ލަސްޖަހުން. ކަންއިތުރު. މިއިން އެކަނި ވަކި ނަމެއް ނުވަތަ ކަމެއް ނުދައްކާ. ނަމަވެސް، ކަމެއް ހިނގާދިޔަ ގޮތް ނުވަތަ ކުރި ގޮތް، މިސާލަކަށް އަވަހަށް ނުވަތަ މަޑުމަޑުން ކުރުން ސިފަކޮށްދޭތީ މިއީ ކަންއިތުރު. ރީމް މަޑުމަޑުން ފޮތް ކިޔަނީ އެވެ. ޖުމްލާގަ ހިމެނޭ ބައިތަކަށް ބަލާއިރު، ރީމް އަކީ ނަން. މަޑުމަޑުން މިއީ ކަންއިތުރެއް. ފޮތް މިއީ ނަމެއް. ކިޔަނީ އެވެ މިއީ ކަން. ފަހެ، މަސްދަރު. މަސްދަރަކީ ކަމަކުން އުފެދިފައިވާ ނުވަތަ ކަމެއްގެ އަސްލު ސާބިތުކޮށްދޭ ބަސް. މިސާލަކަށް، ކެއުން، ބުޔުން، އުޅުން. މިއިން ވަކި ޒަމާނެއް، މާނަޔަކީ މިހާރު ކުރާ ކަމެއް ނުވަތަ ކުރާނެ ކަމެއް ނުދައްކާ. ހަމައެކަނި އެކަމެއްގެ އަސްލު ނަން ނުވަތަ ނަމުގެ ސިފަ، މިސާލަކަށް ކެއުން، ބުޔުން، އެކަނި ބުނެދޭތީ މިއީ މަސްދަރު. ސާފު ފެން ބުއިމަކީ ހަށިގަނޑަށް ވަރަށް ފައިދާހުރި ކަމެއް. ޖުމްލާގަ ހިމެނޭ މައިގަނޑު ބައިތައް. ސާފު، މިއީ ނަން އިތުރެއް. ފެން، މިއީ ނަމެއް. ބުއިމަކީ މަސްދަރު އަދި އަކުރު. ހަށިގަނޑަށް، މިއީ ނަން އަދި އަކުރު. ވަރަށް، މިއީ އިތުރު. ފައިދާހުރި، މިއީ ނަން އިތުރު. ކަމެކެވެ، މިއީ ނަން. ހައެއް، ނަން އިތުރުގެ ނަން. ނަން އިތުރުގެ ނަމަކީ، ނަން އިތުރުން އުފެދިފައިވާ ނުވަތަ ނަން އިތުރުގެ ސިފައެއް ދައްކުވާދޭ ނަމެއް. މިސާލަކަށް، ރީތިކަން، މީރުކަން، ހިތްގައިމުކަން. ނަން އިތުރުގެ ނަން. މިއީ ރީތި، އެއީ ނަން އިތުރެއް. މި ބަހުން އުފެދިގެން އައިސްފައިވާ އަދި ސިފައެއް ނަމެއްގެ ގޮތަށް ބަދަލުވެފައިވާތީ، މިސާލަކަށް ރީތިކަން، މިއީ ނަން އިތުރުގެ ނަން. މި މާހައުލުގެ ހިތްގައިމުކަން ދެކިފަ ކުދިން އުފާވިއެވެ. މި ޖުމްލާގަ ހިމެނޭ މައިގަނޑު ބައިތަކަކީ މި، އަކުރު، މާހައުލުގެ، ނަން އަދި އަކުރު، ހިތްގައިމުކަން، ނަން އިތުރުގެ ނަން، ދެކިފަ، ކަން، ކުދިން، ނަން، އުފާވިއެވެ، ކަން. Look at the fish! ހަތެއް، އިތުރު. ލަފްޒެއްގެ މާނަ ގަދަކޮށްދޭ ނުވަތަ އިތުރަށް ފުރިހަމަކޮށްދޭ ބަސް. މިސާލަކަށް، ވަރަށް، އެހެން، ހާދަހާ، އެންމެ. މިސާލަކަށް، ރީތި އަށްވުރެ ވަރަށް ރީތި ބުނުމުން އެ ސިފަ ނުވަތަ މާނަ މާ ބޮޑަށް ގަދަވެގެން ދާތީ، އެކަން ގެނެސްދޭ ލަފްޒަކީ އިތުރު. ލިވީ ވަރަށް ރީތި ކުރެހުމެއް ކުރެހިއެވެ. މި ޖުމްލާގަ ހިމެނޭ މައިގަނޑު ބައިތަކަކީ ލިވީ، މިއީ ނަމެއް، ވަރަށް، މިއީ އިތުރު، ރީތި، މިއީ ނަން އިތުރެއް، ކުރެހުމެއް، މިއީ ނަން، ކުރެހިއެވެ، މިއީ ކަން. Yes. އަށެއް، ޖުމްލައެއް ފުރިހަމަ ކުރުމަށްޓަކާ ބަސްތައް ގުޅުވާ ދިނުމަށާއި، ތަނާއި، ވަގުތު އަދި އެހެނިހެން ކަންކަން ދޭހަކޮށްދިނުމަށް ބޭނުން ކުރާ އަކުރު. މިސާލަކަށް، އިން، އާއި، ގެ، ގައި، ވެސް. ވަކިވަކި ބަސްތައް އެކަނި ހުންނައިރު ޖުމްލައެއް ނުފެތޭ. އެ ބަސްތައް އެކަކު އަނެކަކާ ގުޅުވާދީ، ތަނެއް ނުވަތަ ވަގުތު ބުނެދޭ އަޅުވާ ބައަކަށް މި ލަފްޒުތައް ވާތީ މިއީ އަކުރު. މަރިޔަމް އާއި އައިޝާ ސްކޫލަށް ދިޔައީ. މި ޖުމްލާގަ ހިމެނޭ ބައިތަކަކީ މަރިޔަމް މިއީ ނަން، އާއި މިއީ އަކުރު، އައިޝާ މިއީ ނަން، ސްކޫލަށް މިއީ ނަން އަދި އަކުރު، ދިޔަ އެވެ މިއީ ކަން. ހޯމްވޯކް ނިންމައިފިންތަ؟ އާން. Yeah, it was easy. I got stuck on question 82. I can help you. ތީ އެންމެ މޮޅު ކުއްޖާ. ހިނގާ ފަށަމާ. ވަރަށް ފުރެކް. ތިޔަ ކުދިންނަށް ދިވެހިބަހުގެ ލަފްޒުތައް ގިންތިކުރާ އަށްގޮތް މިހާރު ވަރަށް ރަނގަޅަށް ސާފުވެއްޖެ ކަމަށް އުއްމީދުކުރަން. މި ބައިތައް ދަސްކޮށްގެން ރީތިކޮށް ލިޔަން އަދި ކިޔަން އާދަކުރޭ. ދި ވީޑިއޯގަ މިފަދަ އިތުރު ތައުލީމީ ވީޑިއޯތައް ހިމެނިފައިވާނެ. އެހެން ފަހަރަކު ބައްދަލުކޮށްލުމުގެ އުއްމީދުގަ ވަކިވެލަން. ވަލްޙަމްދުލިއްލާހް. މާތް އިސްލާމް ދީނާ ޤައުމަށްޓަކާ ހިނގާށޭ ދާން މި ޖާނުދޭ. މި ޤައުމުގަ ވޭ އަޒުމް، މި ޤައުމުގަ ވޭ ބިރު، މި ޤައުމުގަ ވޭ މި ހިތްވަރާއި ހިންމަތާއި މިންނަތު. ޙައްޤަށާއި އުންމަތަށް ފިދާވާ ދަރީން. ވީޑިއޯ ބަލައިގެން އާމްދަނީއެއް ހޯދަން ބޭނުންވޭތޯ؟ މިހާރު އެ ފުރުސަތު ދި ވީޑިއޯއިން ތިވަނީ ފަހިވެފަ. ވީޑިއޯތައް ބަލައި، ކޮމެންޓުކޮށް، އަދި ލައިކްކޮށްގެން ފައިސާ ހޯދާށެވެ. ވެބްސައިޓަށް ޒިޔާރަތްކޮށްލައްވާ.